나들이 하기에 참 좋은 날씨입니다. 이것은 오늘 서울의 모습인데요. 분홍빛 벚꽃이 그야말로 흐드러지게 피어올랐습니다. 시민들의 옷차림도 가벼워졌습니다. 오늘 서울의 낮 최고 기온은 19.1도, 광양은 25.1도까지 올라 예년보다 따뜻했습니다. 아쉽게도 올해 봄꽃 구경은 내일이 마지막이 될 가능성이 있습니다. 주말에는 날씨가 돌변할 전망인데요. 이것은 토요일 오후와 일요일 강풍 상황입니다. 대기 상층에 한기를 동반한 강한 저기압이 한반도로 밀려오겠습니다. 붉은색 길이로 보이는 태풍급 강풍이 전국을 훑고 지나겠는데요. 최대 90km 이상의 돌풍이 예상됩니다. 항공기나 백길 이용에 참고해 주셔야겠습니다. 토요일 오후부터는 벼락과 돌풍, 우박을 동반한 요란한 비도 내리겠습니다. 예상 강우량은 제주 산지 최고 80mm 이상, 서울 등 그 밖의 전국엔 5에서 20mm가량입니다. 일요일과 월요일 사이 강원 산지는 5cm가량의 많은 눈도 내리겠습니다. 내일까지는 서울의 낮 최고 기온 23도로 따뜻하겠습니다. 하지만 주말 새 낮 기온은 10도가량 낮아져 쌀쌀해지겠습니다. 내일 전국의 하늘이 종일 맑게 드러날 전망입니다. 낮 최고 기온은 서울 23도, 대구 25도로 오늘보다 높겠습니다. 날씨였습니다.